엄마 나 너무 좋아. 오늘 먹어볼 음식은 CU에서 사온 짱구 키리모찌 우동이라는 것입니다. 이렇게 띠부띠부실이 들어있고요. 가격은 5,500원이에요. 좀 크죠? 좀 큽니다 이게. 뭐가 이렇게 들어있을까요? 뚱뚱푸드 이렇게 떡이랑 가소부시 그리고 뭐 간장 뭐 그런 거고 이 띠부띠부실이 있네요. 뭘까? 그림이 이렇네. 짜잔, 짱구가 나왔습니다. 짱구가 나왔어요. 띠부띠부시 면이 있고요. 여기 딱 보면은 짱구 컬렉션 스티커가 들어있다고 했는데 짱구랑 엄마랑 아빠랑 딱 이렇게 있다고 했는데 진짜 완전 대박. 우연에 진짜 짱구가 진짜 나왔어요. 짱구 너무 좋아. 자, 이제 음식을 먹어봐야 되잖아요. 우동을 넣어줍니다. 우동. 그리고 채도 넣어. 모찌. 떡 되게 딱딱하네. 여기에 넣어주고. 그리고 이거 가스오버시는 맨 나중에 넣어줄게요. 그리고 뜨거운 물을 넣어주세요. 선에 맞게 딱 부어주시면 돼요. 그리고 이제 전자레인지로 꽂고 3분을 맞춰줘요. 뚠뚠푸드 짱구 키리모찌 우동 3번을 했는데 뚜껑을 덮어서 그런가 아까 살짝 보니까 떡이 팍 퍼졌어요. 물장어
오랜만에 먹어보는 닥터페퍼. 오, 뜨끈뜨끈하니 맛있네. 떡이랑 같이 한번 먹어볼게요. 떡. 음, 오, 굉장히 목지가 이게 엄청 부드러워가지고 우동이랑 같이 먹으니까 입이 가득 차는데 이게 모찌가 간이 아예 안 돼 있거든요. 그래서 닥터페퍼락도 안 먹으면은 느끼해요, 느끼해. 떡. 아, 안 되겠다. 단무지나 김치 필수인 것 같아요. 이게 김치 갖고 왔습니다. 또 먹어야지. 이 맛이지. 짝도.
와, 이거랑 같이 먹으니까 배불러. 떡이 있어서 국물이 굉장히 탁해요. 미세하게 신맛이 나네. 아, 면의 주정 그것 때문에 그런가 봐요. 잘 먹었습니다. 오, 콜라랑 같이 먹으니까 닥터페퍼죠. 이게 콜라에 체리 향을 섞으면 닥터페퍼가 돼요. 같이 먹으니까 맛있는데요?